ฝ้าวมาหลายปี ก็สิให้เพิ่นเฮ็ดศาลาใหม่ให้มิดชิดนะ มันก็ยังบ่ทันมิดชิดอยู่ เพราะว่ามีงาน เฮ็ดแม่นอยู่เนาะ นั่นก็คิดว่ากฐินเทื่อนี้ก็คงสิได้อยู่ดอก ซอยกันหลายๆ คน มื้ออื่นมากันผู้ละตนสองตน ผู้ละหลายร้อย มาทั้งเณรทั้งหมู่ 10 เฮาแน่ติ สิได้ค่าเมรุเพิ่นเหลืออยู่เท่าไหร่ เหลืออยู่แสนกว่านะ สิได้พาวเปิดใส่เด้ เฮ็ดมาแล้วบ่ใส่มันคือ ก่อนปีใหม่นี่ให้ได้ใส่ เพราะว่าเมรุอยู่วัดใหญ่นี่สิปิดปรับปรุง สิปิดปรับปรุง เอาเตา เปลี่ยนเตาใหม่ ก็คงประมาณมีนากุมภาพุ้นละ พอหรือบ่พอ ก็สิได้รบกวนพี่น้องเฮาคือเก่า แต่ว่างบประมาณที่เพิ่นให้มาปรับปรุงคือ 1 ล้าน 2 แสน คิดว่าจะให้บ่ให้ สิเฮ็ดบ่ให้เกินงบที่เขาสนับสนุนมา เพื่อจะบ่ให้พี่น้องของเฮาได้ลำบากนั่นนะ อันนั้นแม่นวัดตะเคียนทองเปิดใส่ เว้นแม่นอยู่วัดป่าศรีอรุณใส่ ก็วัดบ้านเขินของเฮาอยู่ในชุมชน ก็สิได้ปรับปรุงใส่ ปรับปรุงใหม่ เพราะว่าเป็นเมรุไร้มลพิษ เมรุไร้มลพิษ เพราะว่าอยู่ในที่ชุมชน อยู่กลางชุมชน โรงเรียนก็อยู่หั่น อิหยังก็อยู่หั่น ก็เลยได้งบประมาณสนับสนุนมาจากสำนักงานพุทธ จากประเทศไทยของเฮา สำนักงานพุทธ ก็จะได้ใส่ปรับปรุงน้ำมัน เป็นเมรุเผาน้ำมันเด้ บัดนี้บ่ได้ใส่ถ่าน ก็สิใส่ถ่านแต่ตะเคียนทองกับอัน หัว จั่งใดคือหลายซอง คืออยู่ พอมาซุมื้ออยู่จั่งซี้ ก็ฮู้จั่งซี้ สิได้สวดธรรมจักรพร้อมเด้เนี่ย สวดมนต์ก็หลาย พระครูบาเฮาก็หลาย ก็ได้ให้พี่น้องของเฮาได้ตั้งอกตั้งใจฟัง บุญกฐินหรือมาฮอดแต่ละปีก็ยากพอสมควร ในแต่ละปีมันก็ผ่านไปของมันแต่ละวาระล่ะ แต่ว่าคนเฮาสิจะได้อยู่พบพ้อบุญกฐินซุปี ได้เฮ็ดบุญซุปี บุญสังฆทาน บุญปีใหม่สงกรานต์ พบพ้อหน้ากัน บ่เป็นโรคเป็นภัย มีร่างกายที่สมบูรณ์แข็งแรงจั่งซี้ มันเป็นเรื่องยากพอสมควรคือกัน เพราะว่าสิ่งสังขารที่มันปรุงแปงร่างกายของเฮา มันบ่เที่ยงแท้ถาวร แม้กระทั่งอาตมาผู้เว้าเองก็ไปหาหมอเนาะ คุณยายก็ไปหาหมอ คันจะไปโรงพยาบาลเดียวกันก็คงสิพ้อกันอยู่น้ำเกี้ยงนั่นแหละ แต่ว่าข้อยบ่ไป ข้อยไปคลินิก ย้านไปพ้อหมู่เจ้าหลาย จั่งใดจั่งบ่อยากไป ไปตั้งแต่ 7 โมงคือเจ้าคือกัน ลัดคิวให้หลวงพ่อก่อน เพิ่นว่า ก่อนอีกประมาณสิฮอดเที่ยง 10 นาทีนั่นนะ ไปตั้งแต่ 7 โมงนะ 7 โมง 8 โมง 9 โมง 10 โมง เพิ่นก็บ่เว้าเด้ บอกว่าลัดให้หลวงพ่อก่อนเด้ หลวงพ่อสิบ่ทันเพล อีก 5 นาทีสิฮอด 12 โมงนั่นนะ สิฮอดเที่ยงนั่นนะ ไปเบิ่ง โอ้ย น้ำเกี้ยง ก็สมกับว่าน้ำเกี้ยงอีหลีนะ ก็เลยไปคลินิก ก็พอมีปัจจัยได้จ่ายใส่จ่ายกับยาตัวเดียวกันนั่นแหละ ไปตรวจเลือดไว้ กลับมามื้อใหม่ก็ให้ลูกน้องไปก็ได้ ให้โชเฟอร์มันไปเอายาก็ได้ ยาหน่อยยาหลาย ลดลงขึ้นน้อยลง ก็ว่าตามนั้นน่ะ 10 นาทีไป มาก็ยังได้ไปทางอื่นทางนั้นต่อ ไปทางปู้นทางพี้ต่อ เบิ่งก็ ก็เว้าให้พี่น้องของเฮาฟังเนาะ โรคภัยไข้เจ็บก็เป็นกันซุคน ผู้เพิ่นบ่เว้าหลายทางหลังต่ออาตมาก็เป็นอยู่คือกัน ผู้ ผู้ญาติโยมพ่อใหญ่พี่ใหญ่ของน้องเฮาก็เป็นกับสุคน พระพุทธเจ้าเพิ่นว่าจั่งใดนะ ร่างกายของเฮาเป็นรังของโรค เป็นรังของโรคกันสุคน คันผู้บ่มีโรคมีภัยเนี่ย ถือว่าเป็นลาภอันประเสริฐ ถือว่าเป็นความโชคดีอันได้มาโดยบุญโดยกุศล อโรคยาปรมาลาภา พระพุทธเจ้าตรัสสอนไว้ มันก็มีคือกัน พระพุทธเจ้าของเฮาอายุ 80 พระชนมพรรษา 80 ปี มีพระอัครสาวกที่มีอายุหลายกว่าพระพุทธเจ้า อายุยืน อย่างเช่นพระอานนท์จั่งซี้ 120 ปี แล้วก็ยังมีพระเถระอีกที่ตั้งแต่เกิดจนฮอดมื้อตาย แล้วก็อายุจนฮอด 120 ปีนี่ บ่ได้เคยฉันยาจักเทื่อ แม้กระทั่งบักขามป้อมที่เขาดองเป็นยาในสมัยครั้งพุทธกาลว่าเป็นยาดีที่สุด ให้กับพระภิกษุสงฆ์ ยาดองบักขามป้อมดองไว้ แล้วก็เอาแท้เอาน้ำมาดื่มมาฉันเป็นยา คนอายุหลายส่ำนั้น ระบบขับถ่าย ระบบร่างกายอยู่บ่เคยกินยาจักเทื่อนี่ก็มีคือกัน ปรากฏในคัมภีร์พุทธศาสนา ทุกสิ่งทุกอย่างก็ได้มาโดยบุญกุศล การสร้าง การเฮ็ด การทำ เรียกว่าปุพเพกตปุญญตา ไว้ในตะปางก่อน บ้านเขินเฮา ชื่อว่าเป็นบ้านเขิน เขาได้ยินเลย แล้วเขาว่าบ้านเขิน บ้านหยัง บ้านเขิน เขาบ่มีผู้ใดเขาอยากมาทำบุญ โยมอยู่กรุงเทพฯ ก็อยากไปทำบุญกฐิน บุญผ้าป่า บ้านเขิน โอ้ ชื่อไม่เป็นมงคลเลย ไม่อยากไป เพิ่นว่า อันก็มีคนเขาคิดคือกันเด้ เอามาบ้านสิริ บ้านโนน บ้านสว่าง บ้านรุ่งเรือง บ้านเจริญ จั่งซี้ อยากมา แต่มาเห็นบ้านนั่นก็สิรุ่งเรืองคือบ้านเขินบ่ล่ะ บ้านเขินของเฮามันกลับกัน เพราะชื่อว่าบ้านเขิน แต่ว่ามีวัดอยู่ห้าหกเจ็ดวัด ญาติโยมผู้มีประกอบด้วยใจบุญใจกุศลอีหลี ให้การสนับสนุนอุปถัมภ์ครูบาอาจารย์ เอาใจใส่ในแต่ละวัด แต่ละวัด แบ่งกันไปแต่ละมุม แต่ละกลุ่ม แต่ละก้อน ในการให้การสนับสนุนอุปถัมภ์เบิ่งดูแลภัตตาหาร ปัจจัยสี่ จีวร อาหาร บิณฑบาต เสนาสนะ ยารักษาโรค บ่มีจีวร เช่นการที่หนึ่ง อาจารย์บุญมาเพิ่นเป็นตัวอย่าง เพิ่นจัดให้ผู้ละไตร ผู้ละไตร เปลี่ยนชุดจีวร บิณฑบาตก็อุ้มบาตรออกไป คันบ่ขี้คร้านอีหลี บ่ขี้คร้านกินอีหลี ก็อยู่ในกุฏิ อุ้มบาตรออกไป ญาติโยมก็นั่งถ่าใส่บาตร เสนาสนะก็มีพอได้ใช้สอย พอได้อยู่ได้เซา ญาติโยมถวาย เฮ็ดถวาย กุฏิก็พอได้ใช้ได้สอย น้ำไหลกันอย่างสะดวกสบาย คิลานเภสัช ยารักษาโรค เจ็บป่วยมา เจ้าอาวาสเอาใจใส่เบิ่งพระภิกษุสงฆ์สามเณร ญาติโยม พ่อทายกในแต่ละวัด เป็นธุระแบ่งแปงเวียนกันไป นี่คือบ้านเขินของเฮาที่ชื่อว่าเขิน มีคุณครูเพิ่นมาให้คำแนะนำมาทักท้วงอยู่นะ อยากเปลี่ยนเป็นชื่อบ้านจากบ้านเขิน เป็นชื่ออย่างอื่นนะหลวงพ่อ บ้านเขินเปลี่ยนบ่ได้ เอาเปลี่ยนวัดก่อน เพิ่นว่า สิเปลี่ยนวัดอีหยังล่ะพ่อ ว่าซั่น จากบ้านเขินเป็นชื่อวัดอีหยัง วัดสิริภัทราราม เพิ่นว่า คืออยู่บ่ วัดสิริ สิริก็คือมงคล ภัทระก็ในสมัยยุค ร.9 ร.10 เพิ่นว่า โอ้ย ข้อยนี่บ่เอาดอกโยมเอ้ย ว่าซั่น บ้านเขินนี่ล่ะ บ้านเขิน ฉะนั้นโยมพ่อแม่พี่น้องของเฮา เฮามามีบุญมีกุศลร่วมกัน จึงได้มาอยู่หม่องเดียวกัน เป็นพี่เป็นน้องกัน ยุคมาพระพุทธศาสนาในบ้านเขินของเฮา เดินทางมานี่ตั้งแต่หนึ่งวัด ในบ้านใหญ่ วัดหลังใหญ่ วัดบ้านเขิน มาเป็นวัดตะเคียนทอง หนองผือ หนองหอย ศรีอรุณ สิได้เป็นวัดไวๆ นี่ ทั้งวัดแสงจันทร์จั่งซี้ หนองหอย วัดป่าเวฬุวันจั่งซี้ อันนี้ถือว่าเป็นความโชคดีเนาะ ที่เฮาได้มาเห็นวัดในยุคของเฮาหลายส่ำนี้ ซึ่งเกิดมาหรือเกิดก่อนหน้านั้น แล้วก็ตายแล้วก็เกิด ตายแล้วก็เกิด นี่ก็สิเห็นบัตรหลายปานนี้บ่ โยมพ่อแม่พี่น้องของเฮาก็ซอยกันตามแต่ละปี ปัจจัยที่ได้มาใช้สอยทำบุญ โยมพ่อแม่พี่น้องของเฮาเฮ็ดบุญแต่ละปี แต่ละปีก็สิฮู้จักปัจจัย ปีนี้พอได้ก็ทำบุญส่ำใดส่ำหนึ่งขึ้นแน่ ปีนี้ โอ้ คือได้น้อยก็ลดลงส่ำใดส่ำหนึ่ง เพราะว่าต้องใช้สอยใช้จ่ายไปโรงเรียน ไปให้ลูกหลานไปโรงเรียน ดูแลคนในครอบครัวป่วยกันหลายคน ติดเตียง อย่างเช่น คุณพ่อทายก ก็ได้ไปเยี่ยมเพิ่นอยู่เทื่อหนึ่ง ก็นี่คือร่างกายสังขารแต่ละคน บางคนก็ล้มหายตายจากไป ฉะนั้นเว้าให้ฟังหมดทั้งมวลทั้งมวล ในบุญในกฐินในแต่ละปี ในปีนี้ก็คงเว้าพอส่ำนี้ อนุโมทนา เมรุของเฮาก็ใกล้สิแล้วแล้ว ยับขยับขยายไป ก่อนที่จะเฮ็ดเมรุก็วกมาหม่องเก่าละ ศาลา อยากให้เฮ็ดให้ท่านเจ้าอาวาสเพิ่นเฮ็ดให้มิดชิด เวลาคุณยายมาจำศีลภาวนา ฝนตกก็จึงสิบ่สาด สาหยัง เพิ่นอยู่ห้องกระจกเนาะ เพิ่นก็บ่เปียกแล้วเวลาฝนสาด ขออนุโมทนาบุญกุศลในคุณงามความดีที่ทุกคนทุกท่านได้ตั้งอกตั้งใจอุปัฏฐากอุปถัมภ์พระพุทธศาสนา วัดวาอารามในบ้านเคินของเฮา ด้วยความตั้งอกตั้งใจ ขอบุญกุศลเหล่านี้จงมารวมกันเป็นจัตตบะ เป็นเดชะ เป็นพลวะปัจจัย อำนวยอวยพรชัยทุกคนทุกท่าน รวมทั้งหมู่พระภิกษุสงฆ์ในบ้านเคินของเฮาทุกวัดทุกอาราม ญาติโยมทุกคนทุกท่าน โดยเฉพาะอย่างยิ่งท่านเจ้าอาวาส มีความตั้งอกตั้งใจศึกษาเล่าเรียน ตั้งใจให้เจริญยิ่งๆ ในธรรม ให้เจริญยิ่งๆ ในบุญในกุศล สำหรับญาติโยมพ่อแม่พี่น้องของเฮา ตั้งอกตั้งใจ สิ่งใดที่มาเฮ็ดให้เป็นสิ่งที่บ่ดี ขุ่นมัวหมองใจ ก็ให้บุญญาบารมีขจัดออกไป ให้เป็นพลังแห่งบุญ พลังแห่งกุศล พลังคุณงามความดี ที่เฮาท่านทั้งหลายได้ตั้งอกตั้งใจ บางคนทานน้อยทานหลาย ทานน้อยก็ให้ได้บุญหลายๆ ทานหลายๆ ก็ให้ได้บุญหลายๆ ยิ่งๆ ขึ้นไป เขาบอกว่าอย่าให้เป็นทานหลายได้บุญน้อย บ่ดี มันจะขาดทุน มีความสุขความเจริญ คิดปรารถนาสิ่งใดอันเป็นไปโดยชอบประกอบโดยธรรม ก็ขอให้ความปรารถนานั้นจงพลันสำเร็จแก่ทุกคนทุกท่านเทอญ